वेलकम टू दि यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स इप्पुडु मीरु चूस्तुन्न कंपनी रॉयल इंजीनियरिंग वर्क्स प्रोद्दुटूरु कडप डिस्ट्रिक्ट आंध्र प्रदेश इंडिया सो मा कंपनी लो ए प्लेट्लु यॉक्क मिशन्लु तयारैते ए प्लेट्लु तयारु चेसुकोवच्चनि मीकु क्लियर गा एक्सप्लेन चेस्तानु इप्पुडु मनं सरिकोत्तगा मार्केट्लो अन्नि रकाल प्लेट्स चूस्तुन्नामु स्क्वायर टाइप प्लेट्स अंटे नालुगु भुजालु चतुरस्राकारमु ट्रे टाइप प्लेट्स ए मिशन्लो तयारु चेसुकोवच्चु अनेदि मीकु एक्सप्लेन चेस्तानु विनंडि इप्पुडु चूस्तुन्न मोडल् सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई पेपर प्लेट मेकिंग मिशन ई मिशन लो मनं सर्किल लेदा राउंड बफे प्लेट तयारु चेसुकोवच्चु अट द सेम टाइम स्क्वायर टाइप प्लेट्स कूडा मनं तयारु चेसुकोवच्चु दीनिकि सेमी ऑटोमेटिक सिंगल डाई हाइड्रोलिक मिशन मन की वन हेचपी मोटर इला उ वन हेचपी मोटर कैंक उ टैंक में मन हाइड्रोलिक आई पोयानी वील्गा उ सो ई वन हेचपी मोटर अभी मन इंटर डोमेस्टिक करे का मन को कंपलसरी कैटगरी टू लाइन में फिट्स भविष्य में इलेक्ट्रिसिटी डिपार्टेंट प्रॉब्लम्स उम्मीद सलाह पाटी मिशन या वर्किंग ऑपरेटर इध लिवर अटर यह लिवर ने मन गेर वन मुझे लागू वाले शीट पेटा इलांट डई मध्य मन को ब्लू कलर मन को ब्लैक कलर टाइप कई मन को डई अटार दी आई में मन रौं का सर्किल प्लेट्स यानी लेदे मन चुस्कुँ सो दी डई हीटर उ हीटर मन तुंदर पड़को इलांट हीट कंट्रोल बाक्स इव जरूरी डई में मन सर्किल डईकु लेदे स्क्वायर डई मन प्लेटे तैयार अट द सेम लेटेस्ट मन टिफिन प्लेट्स मिशन में तैयार सो मन की ए प्लेट कावाले आ प्लेट मन सिंगल डई मिशन आ मिशन तो मन को अदन एम प्लेट कावा दाखिल संबंधी डब डई यानी मोल यानी अट्ल यानी एक्सट्रा कौन सो सिंगल डई मिशन वेरे वेरे डई मार्च की मन की वील अनुगा उ ग्रहिशी सो मर मन ఈ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ సింగిల్ డై మిషన్ లో మనము మిషన్ తో పాటు మనకి ట్రాన్స్పోర్ట్ మనకి విత్ఇన్ వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ అండ్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్ ఇప్పుడు మీరు చూస్తున్న మోడల్ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ సింగిల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్ ఈ మిషన్ లో మనం ఎలాంటి పేపర్ ప్లేట్ తయారు చేసుకోవచ్చు అనేది క్లియర్ ఎక్స్ప్లెయిన్ చేస్తాను సో మనం ఇలాంటి రా మెటీరియల్ షీట్ తీసుకుని मन इलांट रा मेटीरियल षी दीकोनी मन इलांट बफे प्लेट तैयार अट द सेम टाइम टाइम मार्चकोनी मन इलांट स्क्वायर प्लेट्स अटे चतुरस्राकार स्क्वायर प्लेट्स इलांट प्लेट्स मार्केट चाला बागा डिमांड सो इलांट प्लेट्स मन टाइम मार्चकोनी स्क्वायर प्लेट्स तैयार टाइम मार्चकोनी मन इलांट सिटिंग प्लेट्स बफे प्लेट्स तैयार अट द सेम टाइम टाइम मार्चकोनी इलाट सिटिंग प्लेट्स मन तैयार सो इन मिशन प्लेट तैयार ये प्लेट तैयार क्लियर एक्सप्लेन सो ई मिशन मन को फस्ट वे मिशन वन हेचपी मोटर वन हेचपी मोटर मन की मिशन वन हेचपी मोटर मेन इंपॉर्टेंट दी मन इंटी करेंट का डोमेस्टिक डोमेस्टिक पावर का कमर्शियल कैटगरी फिट्स सो ई मिशन एला वर्किंग अवतदे मन लिवर अटर गेर अटर यह गेर मन इलांट षीटी इलांट षीटी इला मध्य मन गेर वन मुझे लागू वन मन इलांट प्लेट तैयार चुस्कान सो मन निमशा की बफे प्लेट अने मन निमशा की बफे प्लेट నిమిషానికి 5 నుంచి 10 15 ప్లేట్ అది కూడా ఆపరేట్ చేసే ఆపరేటర్ మీద ఆధారపడుతుంది అట్ ద సేమ్ టైం మనం టైం మార్చుకొని స్క్వేర్ ప్లేట్స్ ఈ స్క్వేర్ ప్లేట్స్ అనేది మార్కెట్ చాలా బాగా డిమాండ్ ఉన్నాయి సో ఇలాంటి ప్లేట్స్ లో మనం ఈ సింగిల్ లైన్ మిషన్ లో టైం మార్చుకొని చేసుకోవచ్చు అట్ ద సేమ్ టైం సిటింగ్ ప్లేట్స్ అంటే పల్చర్ పదల ప్లేట్స్ లో మనం ఈ మిషన్ లో పెట్టి తయారు చేసుకోవచ్చు సో ఇప్పుడు మనకు ఈ మిషన్ వర్కింగ్ ఎలా ఉంటుందో సో మనకి ఈ మిషన్ ఎలా ఆపరేట్ చేసుకోవచ్చు అనేసి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను బాగా అంటే కలిసి మనము మిషన్ కొన్న తర్వాత ఈ మిషన్లో వచ్చే హీటింగ్ కంట్రోల్ బాక్స్ అంటే మనం ఇలాంటి ఫిలమెంట్ ఇలాంటి ఫిలమెంట్ హీటర్ అంటారు ఈ హీటర్ని మనకి ఇలాంటి డైలో ఉంటుంది ఈ డైలో మనం హీటర్ ఇలా పెట్టినప్పుడు మనం ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మిషన్తో పాటు ఫ్రీగా ఇవ్వబడుతుంది ఈ ఎమర్జెన్సీగా మీకు ఇలాంటి ఫిలమెంట్ కూడా ఎక్స్ట్రా ఇవ్వడం మీకు ఫ్రీగా ఇవ్వబడుతుంది సో మిషన్తో పాటు మీకు ఎలక్ట్రిసిటీ బోర్డు స్విచ్ బోర్డు కూడా మీకు మిషన్తో పాటు ఫ్రీగా ఇవ్వడం జరుగుతుంది సో ఈ మిషన్లో వచ్చే మోటార్ కింద మనకు ట్యాంక్ ఉంటుంది ఈ ట్యాంక్లో మనకు హైడ్రాలిక్ ఆయిల్ పోసుకోవడానికి వీలుగా ఉంటుంది ఈ హైడ్రాలిక్ ఆయిల్ అనేది చాలా లైఫ్ ఉంటుంది సో మీరు ఒకసారి ఆయిల్ పోసుకుంటే మళ్ళీ మళ్ళీ మార్చాల్సి ఉంటుంది 20 లీటర్ హైడ్రాలిక్ ఆయిల్ కూడా ఫ్రీగా ఇవ్వడం జరుగుతుంది సో ఇలాంటి
హీటర్ ఫిలమెంట్ కూడా మీకు మిషన్తో పాటు ఎమర్జెన్సీగా ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇలాంటి స్విచ్ బోర్డు కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇప్పుడు మనం ఈ సింగిల్ లైన్ పేపర్ ప్లేట్ మేకింగ్ మిషన్ లో ప్లేట్లు ఏ విధంగా తయారు చేస్తామో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను బాగా వినండి. సో మనము ఈ మోటార్ ఫస్ట్ మోటార్ అనేది స్విచ్ ఆన్ చేసుకోవాలి. ఆన్ చేసిన తర్వాత ఇలా సీట్ అనేది ఇలా గట్టిలో పెట్టి గేర్ లివర్ ఈ గేర్ని మనము ఇలా వెనక్కి ఇలా రాయి తర్వాత 1-2 సెకండ్ లాగితే ఇలా ప్లేట్ ప్యాన్ అయింది. ప్లేట్ కూడా మనం కలర్ కలర్ సిల్వర్ ప్లేట్ కూడా ఈ మిషన్ పెట్టి మనం తయారు చేసుకోవచ్చు. సో ఇలా షీట్ పెట్టేసి మనం కరెక్ట్గా షీట్ పెట్టేసి ఈ గేర్ వెనక్కి లాగిన తర్వాత కంపల్సరిగా 1-2 సెకండ్లు ఆగాలి. ఆగిన తర్వాత మనము ఈ గేర్ ఇదే గేర్ని ముందు మనం తయారు చేసిన ప్లేట్ ఈ విధంగా వెనక్కి లాగిన తర్వాత 1-2 సెకండ్లు లాగిన తర్వాత మనం ఈ గేట్ ప్లేట్ ఈ విధంగా తయారు ఎక్కడ కానీ బ్యాక్ సైడ్ ప్యాక్లు కానీ నీట్గా ఉంది ప్లేట్. ఇలా ప్లేట్ మనం నిమిషానికి 5, 10, 15 ప్లేట్ చేయాలి. మనం ఇదే మిషన్లో ట్రే మార్చుకొని మనం కావాలంటే ట్రే మార్చుకొని పలుతుంది పదార్థాలంటే ఏముండే ప్లేట్లు మనము ఇది మినిమం 3, 4, 5, 1, 2, 3, 4 ఇలాంటి ట్రై మార్చుకొని తప్పనిసరిగా ట్రై మార్చుకొని ఇదే సింగిల్ లైన్ మిషన్లో మనము ట్రైన్ తయారు చేసుకోవచ్చు. సో మనం ఇలా పెట్టేసి కావాల్సిన పెట్టేసి మనం గేర్ని ఇలా వెనక్కి లాగిన తర్వాత కంపల్సరిగా 1-2 సెకండ్ లాగితే మనకు ప్లేట్లో ఇలాంటి డెప్త్ ఇలాంటి షేప్ ఇలాంటి ఆధారం ఉంటుంది. కంపల్సరిగా షీట్ పెట్టిన తర్వాత మనం గేర్ లాగిన తర్వాత 1-2 సెకండ్ లాగి మనం ప్లేట్ ఇలా డెప్త్ ఆధారం వస్తుంది కంపల్సరిగా. ఈ విధంగా మనం ఇదే గేర్ మనం ఈ విధంగా ప్లేట్ తయారు చేస్తాం. మనం 4 సీట్లు పెట్టాం కదా, 1, 2, 3, 4 ఈ విధంగా మనం ప్లేట్ తయారు చేసుకుంటున్నాం. ఇదే మిషన్లో మనము ట్రై మార్చుకొని స్క్వైర్ టేప్ ప్లేట్ కూడా మనం తయారు చేసుకోవచ్చు. ఇదే సింగిల్ టైం మిషన్లో ఎక్స్ట్రా టైం కొనుక్కొని స్క్వైర్ టేప్ ప్లేట్ కూడా తయారు చేసుకుంటే ఈ మార్కెట్లో బాగా డిమాండ్ ఉన్నాయి. సో ఈ ప్లేట్ అనేది మనకు చాలా ఈజీగా ఉంది, చాలా మార్కెట్లో చాలా ట్రెండింగ్ గల పేపర్ ప్లేట్. ఈ ప్లేట్ కూడా మీకు మార్కెట్లో బాగా డిమాండ్ ఉంది. సో ఈ ప్లేట్కి మనకు వచ్చే లాభాలు దీని మీద 5% స్క్వైర్ ప్లేట్ కూడా ఎక్కువ ఉంటుందని గమనించండి. సో ఈ విధంగా సింగిల్ ఐ పేపర్ ప్లేట్ మనం ఇలాంటి ప్లేట్ తయారు చేసుకుంటూ మనము టైర్ మార్చుకొని ఇలాంటి ప్లేట్ కూడా తయారు చేసుకోవచ్చు. సో ఈ సింగిల్ లైన్ మిషన్ మనకి మనం మిషన్ పొందిన తర్వాత మిషన్తో పాటు హీటింగ్ కంట్రోల్ బాక్స్ ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఇలాంటి ఎమర్జెన్సీగా ఈ టైంలో మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో మిషన్తో పాటు ఇలాంటి స్విచ్ బోర్డ్ కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ పేపర్ కప్స్. ఇప్పుడు మీరు చూస్తున్న మోడల్ డిజైన్ ప్లేట్స్ స్క్వైర్ టైప్ పేపర్ ప్లేట్స్ అండ్ రౌండ్ లేదా సర్కిల్ పేపర్ ప్లేట్స్. ఈ ప్లేట్స్ ఈ స్క్వైర్ టైప్ డిజైన్స్ పేపర్ ప్లేట్స్ ట్రే టైప్ డిజైన్స్ పేపర్ ప్లేట్స్ మనం సరికొత్తగా
ఇంట్రడ్యూస్ చేస్తున్నాము. సో ఈ ప్లేట్స్ ఏ షేప్స్లో ఉంటాయి, ఏ ఆకారంలో ఉంటాయి, ఏ డిజైన్లో ఉంటాయి అనేసి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ స్క్వేర్ ప్లేట్స్ అండ్ ట్రే ప్లేట్స్ మన డిజైన్స్ ఏ మెటీరియల్లో తయారు చేసుకోవచ్చు అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో మనము ఈ స్క్వేర్ ప్లేట్ అనేది మనం సింగిల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్లో కానీ, మనకు డబుల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్లో కానీ తయారు చేసుకోవచ్చు. సో ఈ స్క్వేర్ టైప్ డిజైన్ డై ఇలా ఉంటుంది, పేపర్ ప్లేట్ మిషన్ యొక్క డై ఇలా ఉంటుంది. సో ట్రే టైప్ షేప్ గల పేపర్ ప్లేట్ డై ఇలా ఉంటుంది. ఈ డై అనేది మనకి సుమారుగా 13 ఇంచెస్లో ఉంటుంది. ఈ 13 ఇంచెస్ ఎందుకు పడుతుంది అంటే 13 ఇంచెస్ మనకు స్క్వేర్ బఫే ప్లేట్ షీట్ కానీ, ట్రే టైప్ బఫే ప్లేట్ షీట్ కానీ 13x13 స్క్వేర్ బఫే ప్లేట్ షీట్ రా మెటీరియల్ షీట్ ఉంటుంది. సో ఈ డిజైన్లో పెట్టేసి మనం ఇలాంటి ప్లేట్స్ అంటే మనకు స్క్వేర్ టైప్ డిజైన్ పేపర్ ప్లేట్స్ లేదా ట్రే టైప్ డిజైన్ పేపర్ ప్లేట్స్ అంటే చతురస్రాకారం గల ప్లేట్స్, దీంట్లో సర్కిల్ ప్లేట్స్ కూడా మనం డై మార్చుకొని మనము రౌండ్ గల ప్లేట్స్ కూడా మనం తయారు చేసుకోవచ్చు. ఈ సర్కిల్ ప్లేట్స్ మనకు సిట్టింగ్ ప్లేట్స్ కూడా సేమ్ డిజైన్ అయితే మనకు సిట్టింగ్ ప్లేట్స్ 12x12 ప్లేట్స్లో మనం స్క్వేర్ టైప్ ప్లేట్స్ కానీ, సర్కిల్ ప్లేట్స్ కానీ, రౌండ్ ప్లేట్స్ కానీ తయారు చేసుకోవచ్చు. సో మనము ఏ ప్లేట్స్ ఏ మిషన్లో తయారు చేసుకోవచ్చు అని మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇప్పుడు మనం చూస్తున్న ఈ గ్రీన్ కలర్ స్క్వైర్ డిజైన్ బఫెట్ పేపర్ ప్లేట్ కానీ, లేదంటే సర్కిల్ బఫెట్ ప్లేట్ డిజైన్ గల పేపర్ ప్లేట్ కానీ, మనము ఇలాంటి సింగిల్ డై మిషన్లో సెమీ ఆటోమేటిక్ హైడ్రాలిక్ సింగిల్ డై మిషన్లో రౌండ్ ఆర్ లేదా సర్కిల్ మౌల్డ్లో కానీ డైల్లో కానీ పెట్టేసి మనము బఫెట్ ప్లేట్ సర్కిల్ రౌండ్ బఫెట్ ప్లేట్ తయారు చేసుకోవచ్చు. ఈ మిషన్లో మనము సుమారుగా డబుల్ డై మిషన్లో మనము తయారు చేసుకోవచ్చు. సుమారుగా ఈ సింగిల్ డై మిషన్ లేదా డబుల్ డై మిషన్లో మనము నిమిషానికి 5 నుంచి 10-15 ప్లేట్ల వరకు బఫెట్ ప్లేట్లు సర్కిల్ లేదా రౌండ్ డిజైన్ గల పేపర్ ప్లేట్స్ మనం తయారు చేసుకోవచ్చు. అదే డబుల్ డై మిషన్లో అయితే మనకు పక్కపక్కనే సర్కిల్ డిజైన్ లేదా రౌండ్ డిజైన్ గల పేపర్ ప్లేట్స్ లేదంటే స్క్వైర్ డిజైన్ ప్లేట్స్ పక్కపక్కన ఉంటాయి. సో మనకి ఈ తయారైన బఫెట్ ప్లేట్ స్క్వైర్ డిజైన్ బఫెట్ ప్లేట్ అయితే మనకి 12x12 నుంచి 12 అంగుళాలు ఉంటుంది. సో అదే సర్కిల్ అయినా కూడా 12 నుంచి 12 అంగుళాలు ఉంటుంది. మనకు సేమ్ డిజైన్లో సింగిల్ డై సెమీ ఆటోమేటిక్ హైడ్రాలిక్ లేదా డబుల్ డై సెమీ ఆటోమేటిక్ హైడ్రాలిక్లో మనకు సేమ్ సైజులో అయితే 12 స్క్వైర్లో కూడా మనం వెరైటీ డిజైన్ అయితే మనం స్క్వైర్ ప్లేట్ కానీ సర్కిల్ ప్లేట్స్ కానీ తయారు చేసుకోవచ్చు. సో మనకు అత్యధిక లాభాలు కావాలి అనుకుంటే మనం మార్కెట్లో అన్ని రకాల సర్కిల్ ప్లేట్స్ కానీ రౌండ్ ప్లేట్స్ అని చూసింటాము. సో మనకు సర్కిల్ ప్లేట్ మీద స్క్వైర్ ప్లేట్ రౌండ్ ప్లేట్ మీద సుమారుగా 10-15% లాభాలు మాత్రమే వస్తాయి. అదే మనము స్క్వైర్ ప్లేట్ మీద వెరైటీ డిజైన్ కాబట్టి, స్క్వైర్ డిజైన్ కానీ ట్రే డిజైన్ కానీ వెరైటీ డిజైన్ కాబట్టి మనం అదనంగా 10 పైసల నుంచి సంపాదించుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మీకు ఆ విధానం ఏందో మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ మనకు స్క్వైర్ ప్లేట్ అనేది బాగా డిమాండ్ ఉంటుంది. ఈ స్క్వైర్ ప్లేట్ మనకు తయారంగా స్క్వైర్ డిజైన్ బఫెట్ పేపర్ ప్లేట్ మనకు సుమారుగా 12 నుంచి 12 అంగుళాలు ఉంటుంది. సో ఈ 12 నుంచి 12 అంగుళాలు మనకు ఇంచెస్ మనకు షీట్ రావాలి, ప్లేట్ రావాలనుకుంటే 13 ఇంచెస్ డైలో పెట్టి మనం ప్లేట్ ఈ విధంగా తయారు చేస్తాం. దీంట్లో మల్టీ కలర్ స్క్వైర్ డిజైన్ బఫెట్ ప్లేట్ ఉంటుంది. సో ఇది కూడా మనకు మోస్ట్లీ హై డిమాండ్ మార్కెట్లో ఉంటుంది. సో ఈ చూడడానికి చాలా లుక్ ఉంటుంది. సో ఈ దీని మీద మనం సర్కిల్ ప్లేట్స్ గుండడి ప్లేట్స్ కంటే మనం అదనంగా 5 పైసల నుంచి 10 పైసలు ఎక్కువ సంపాదించుకోవచ్చని మీకు బిజినెస్ సలహా ఇస్తున్నాను, పాటించండి. సో ఇదే మనకు సర్కిల్ ప్లేట్ డబుల్ డైమిషన్లో తీసుకుంటే ఇలాంటి మనకు రింగ్ టైప్ అంటే మనకు సర్కిల్ టైప్ రౌండ్ టైప్ మనకు బఫెట్ ప్లేట్స్ తయారు చేసుకోవచ్చు. ఈ విధంగా మనకు ఈ ప్లేట్స్ అనేటివి మనం డబుల్ డైమిషన్ తీసుకుంటే ఒక సైడ్ స్క్వైర్ ప్లేట్ చతురస్రాకారంగా బఫెట్ ప్లేట్ కానీ గుండడి బఫెట్ ప్లేట్స్ కానీ తయారు చేసుకోవచ్చు. అదేవిధంగా మనకు గోల్డ్ కలర్ సిట్టింగ్ సేమ్ సైజ్ అయితే టై మార్చుకుంటే ఎవరైనా సేమ్ సైజ్ కావాలంటే స్క్వైర్ ప్లేట్ ఇచ్చి తయారు చేసి సిట్టింగ్ ప్లేట్స్ పల్స టేబుల్ ప్లేట్స్ కన్సల్ ప్లేట్ తయారు చేయొచ్చు. సో మనము మన కంపెనీ నుంచి సరికొత్తగా ఈ స్క్వైర్ ప్లేట్ డిజైన్ చేసి డైన్ మనం మౌల్డింగ్ కానీ డైలు కానీ అచ్చులు కానీ తయారు చేసి మనం తయారు చేయాలి. సో ఈ ప్లేట్ అనేది మనకు బ్యాక్ సైడ్ ఎలాంటి క్రాక్లు లేకుండా, ఎలాంటి బ్రేక్లు లేకుండా మన ప్లేట్ స్క్వైర్ డై డిజైన్ మౌల్డింగ్ అచ్చు తయారు జరిగింది. సో మేము మార్కెట్లో చాలా సర్వే చేసాం, చాలా షాపులలో, చాలా ఏరియాలలో. సో స్క్వైర్ ప్లేట్ మార్కెట్లో బ్యాక్ సైడ్ మనకు 90% రౌండ్ బేస్లో, బాడర్ అన్స్ బేస్లో, రౌండ్ బేస్లో, బాటమ్ బేస్లో 90% క్రాక్లు వచ్చాయి. సో మన దగ్గర అలాంటి 99% క్రాక్లు లేకుండా స్క్వైర్ డిజైన్ మౌల్డ్ కానీ డై కానీ అచ్చు కానీ తయారు చేయడం జరిగిందని గర్వంగా చెప్పుకుంటున్నాము. సో మనకు ఇలాంటి ఏ కలర్లో ఉంటాయి అచ్చు అంటే మనకి గ్రీన్ కలర్లో మనము తయారు చేసుకోవచ్చు, స్క్వైర్ సిల్వర్ కలర్లో కానీ మనము ఇలాంటి స్క్వైర్ డిజైన్ పర్ఫెక్ట్ ప్లేట్ తయారు చేసుకోవచ్చు, మల్టీ కలర్లో కానీ తయారు చేసుకోవచ్చు. ఈ విధంగా మనకి మల్టీ కలర్లో కానీ గ్రీన్ కలర్లో కానీ గ్రీన్ సిల్వర్ కలర్లో కానీ మనకి స్క్వైర్ ప్లేట్ తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైం డబుల్ డై మిషన్లో మనకు సర్కిల్ ప్లేట్ తీసుకోవచ్చు, చేసుకోవచ్చు. సో మనకి ఈ రా మెటీరియల్ అనేది మనకు సేమ్ మెటీరియల్, మనకు ఇదివరకు సర్కిల్ ప్లేట్స్ గుండ్ర ప్లేట్ రౌండ్ ప్లేట్ రా మెటీరియల్ ఏ షీట్ వాడుతున్నాము. సో సేమ్ మనకు స్క్వైర్ షీట్లో డిజైన్లో అచ్చులో డిజైన్లో పెట్టి మనం స్క్వైర్ ప్లేట్ కూడా తయారు చేసుకోవచ్చు. దీనికి సపరేట్ అండ్ స్క్వైర్ ప్లేట్ తయారు చేసుకోవచ్చు, సపరేట్ అండ్ రా మెటీరియల్ ఏమి ఉండదు. సో మనం పాత మనకు సర్కిల్ ప్లేట్స్లో కానీ మనకి ఏ రా మెటీరియల్ వాడుతున్నాము సేమ్ డిజైన్లో వాడవచ్చు. సో మనకి సర్కిల్ ప్లేట్ కంటే మనకి గుండ్రటి
బఫే ప్లేట్ కంటే వచ్చే ఆదాయంలో మనం సుమారుగా 5 పైసలు 10 పైసలు ఎక్కువ సంపాదించుకోవచ్చు అని మీకు అందరికీ సలహా ఇస్తున్నాను. సో సర్కిల్ ప్లేట్ మీద మనకు మినిమం 10-15 పైసలు మాత్రమే 10-15 పైసలు మాత్రమే వస్తుంది. ఇదే స్క్వేర్ ప్లేట్ మీద మనకి 20 పైసల నుంచి 25 పైసలు గ్యారంటీ వస్తుందని మీకు అందరికీ సలహా ఇస్తున్నాను. సో చూడడానికి చాలా వెరైటీగా ఉంటుంది కాబట్టి ఇది. సో మనకు రా మెటీరియల్ షీట్ అనేది ఎంత కాస్ట్ పడుతుంది, మనకు ఎంత ప్రాఫిట్ మిగులుతుందని మీకు సింపుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. మనకు ఫర్ ఎగ్జాంపుల్ ఈ రోజు మనకు గ్రీన్ కలర్ బఫే షీట్ రా మెటీరియల్ కాస్ట్ 1.20 పైసలు మాత్రమే ఉంది. సో ఇవన్నీ రేట్లన్నీ ఉదాహరణకి మీకు అర్థమవడానికి మాత్రమే చెప్తున్నాను. ఈ రా మెటీరియల్ షీట్ మనకి 1.20 పైసలు ఉంటే దాని సుమారుగా మనం ఇంటికి ఫ్యాక్టరీ నుంచి ఇంటికి తెచ్చుకోవడానికి 5 పైసలు 10 పైసలు ట్రాన్స్పోర్ట్ పడుతుంది. ప్లేట్ తయారవడానికి 2 పైసలు పవర్ బిల్ పడుతుంది. అంటే సుమారుగా మనకి 1.26 పైసల్లో మనకి ప్లేట్ తయారైతే 1.20 పైసలు ప్లేట్ తయారైతే మనము 10-15 పైసలు లాభాలు పెట్టుకొని అమ్ముకోవాలి. సుమారుగా మనకు సర్కిల్ ప్లేట్ అయితే మనకు బఫే ప్లేట్ మందం ప్లేట్ సర్కిల్ ప్లేట్ అయితే 1.50 పైసల లోపల అంటే మనకి 1.20 పైసలు ప్లేట్ తయారైతే మనము 1.50 పైసల లోపల అమ్ముకోవాలి మన పార్టీని బట్టి. అదే స్క్వైర్ ప్లేట్ అయితే మనము 1.50 పైసల నుంచి 1.75 పైసల మధ్యలో అమ్ముకోవాలి. అది గమనించండి, మనకి 10-15 పైసలు సర్కిల్ ప్లేట్ మీద, గుండ్రటి ప్లేట్ మీద, రౌండ్ ప్లేట్ మీద లాభం పెట్టుకొని అమ్ముకోవాలి. అదే మనకి స్క్వైర్ ప్లేట్ ట్రేడ్ టైప్ డిజైన్ టైప్ మనకు పల్లెమగారము చిత్రసాగరం ప్లేట్ మీద అయితే మనము ఈ 20 పైసల నుంచి 25 పైసల లాభాలు పెట్టుకొని అమ్ముకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మనకి రా మెటీరియల్ షీట్ ఖర్చులన్నీ పోను, మనకు అన్నిటి మీద మీకు గుండ్రటి సర్కిల్ ప్లేట్ మనకు రౌండ్ కలర్ బఫే ప్లేట్లు అయితే మనకు 10-15 పైసలు మిగులుతాయి, ఖచ్చితంగా డ్యామేజ్ మిగులుతాయి. అదేవిధంగా స్క్వైర్ డిజైన్లు అయితే మనకు ట్రే డిజైన్లు అయితే ప్లేట్ మీద ఖర్చులను పోను 20 పైసల నుంచి 25 పైసలు గ్యారంటీ మిగులుతుంది. సో మనకు స్క్వైర్ ప్లేట్ అయినా సర్కిల్ ప్లేట్ అయినా నిమిషానికి 5 నుంచి 10 ప్లేట్లు తయారు చేసుకోవచ్చు. అది కూడా మనము సెమీ ఆటోమేటిక్ సింగిల్ డైల మిషన్లో కానీ డబుల్ డైల మిషన్లో కానీ తయారు చేసుకోవచ్చు. ఇలాంటి ప్లేట్స్ మనం ఆటోమేటిక్ మిషన్లో కానీ ఫుల్లీ ఆటోమేటిక్ మిషన్లో కానీ తయారు చేసుకోలేము. ఇంకా చాలామంది అడుగుతున్నారు మనకు ప్లేట్లో ఒక కవర్